ఎనిమిది ముక్కలు 8 డబ్బాలు 8 డబ్బే తుకడే ఆమ్కి తుకడే 8 డబ్బాలకి ఒక డబ్బా ఆయిల్, ఒక డబ్బా ఉప్పు, ఒక డబ్బా కారం, పసుపు, మెంతి పిండి అవి మన ఇష్టం. ఇక అర కిలో ఆधा కిలో ఉల్లిపాయలు కూడా కిలోలు వేసాము. 1 కిలో మనకి కారం, ఉప్పు, నూనె కరెక్ట్ ఉంటే ఎల్లిపాయలు అవి మనం ఎన్ని పోసుకుంటే మనకి గ్రేవీ వస్తుంది. అంతే గ్రేవీ కోసం. కారం మంచిగా ఉండాలి. ఎల్లిపాయలు కూడా లాస్ట్ డే పెడదామా వేద్దామా మెంతులు? మరి మీరు రారుగా ఎట్లా? ఈ మెంతులు దీంట్లో వేయద్దు, అవసరం లేదు. మరి మాకు ఎలా తెలుస్తుంది? సరిపోతుంది అదే అంటున్నా. అదే కూరలో వాడుకోవచ్చు, పచ్చళ్ళు ఏమైనా చేస్తాం మెల్లగా. నేను చేయి పట్టుకునేదిగా మీకు. అంతే.